Λύκος ἰδὼν ποιμένας ἐστίοντας ἐν σκηνῇ πρόβατον, ἐγγὺς προσελθών· ܚ λύκος, ἔπχε, ἄνειν θόρυβος, ἐγὼ τοῦτο ἐποίουν. Λεᾶινα, ὄνε δυσδομένη ὑπὸ ἀλώπεκος ἐπὶ τὸ διάπαντος χένα τικτήν· Χένα, ἔπχε, ἀλλὰ λέοντα. Κώνοψ ἐπὶ κέρατος βὸς ἐκαθέσθαι καὶ ἔβουλε. Ἔπ᾽ δὲ πρὸς τὸν βοῦν· Ἢ βαρῶς σου τὸν τένοντα ἀναχωρήσω. Ὅδ᾽ ἔπχε, οὔτε ὅτε ἔλθῃς ἔγνων, οὔτε ἐὰν μένῃς μελήσῃ μοι. Γεωργὸς χειμῶνος χώραι ὄχιν εὑρὼν ὑπὸ κρύους πεπηγότα, τοῦτον λαβὼν ὑπὸ κόλπου κατέθετο. Θερμανθεὶς δὲ κῆνος καὶ ἀναλαβὼν τὴν ἰδίαν φύσιν ἔπληξε τὸν εὐεργέτην. Βότρυας πεπέρους ἀλώπηξ κρεμαμένους ἰδοῦσα, τούτους ἐπὶ ράτῳ καταφαγεῖν. Πολλὰ δὲ καμοῦσα καὶ μήδουνε θήσαι ψαῦσαι, τὴν λύπην παραμυθομένη ἔλεγεν· Ἄ, ὄμφακες ἔτι εἰσιν. Ἔριφος ἐπὶ τινος δώματος χεστός, ἐπειδὴ λύκον τριόντα εἶδεν, ἐλοιδόρει καὶ ἔσκοπτεν αὐτόν. Ὁ δὲ λύκος ἔπχε· Ὄχ οὗτος, οὐ σοῦ με λοιδορεῖς, ἀλλὰ ὁ τόπος. Παῖς λύσαμενος ἐν ποταμοὶ ἐκινδύνευε πνιγεῖναι, καὶ ἰδών τινα παρωδίτην ἐπεφώνη· Βοήθησον. Ὁ δὲ μέμφετο τοι παιδὶ τὴν τολμηρίαν. Τὸ δὲ παιδίον εἶπεν· Ἀλλὰ νοῦν μοι βοήθησον, ὕστρων δὲ σωθέντι μέμφου. Κύβων θηρευτικὸς λέοντα ἰδὼν τοῦτον ἐδίωκεν. Ὡς δὲ ἐπιστραφὴς ἐκεῖνος ἐβρουχήσατο, ὁ κύβων φοβηθεὶς εἰς τὰ ὀπίσω ἔφυγεν. Ἀλώπηξ δὲ θεασαμένη αὐτὸν ἔπχε· Ὦ κακὴ κεφαλή, σοῦ λέοντα ἐδίωκες, οὗτινος οὐδὲ τὸν βρουχιθμὸν ὑπήνεγκας. Λύκος ἄμνον ἐδίωκεν, ὁ δὲ εἰς ναὸν κατέφυγε. Προσκαλουμένου δὲ τοῦ λύκου τὸν ἄμνον καὶ λέγοντος ὅτι θυσιάσει αὐτὸν ὁ χηρεὺς τοὶ θεοὶ, ἐκεῖνος ἔπχε πρὸς αὐτόν· Ἀλχαιρετότερόν μοί ἐστι θεοὶ θυσίαν εἶναι, ἢ ὑπὸ σοῦ διαφθαρεῖναι. Ὄνος δωρεὰν λέοντος ἐπενδύθης, λέων ἐνομίζετο πᾶσι, καὶ φυγὴ μὲν εἶν ἀνθρώπων, φυγὴ δὲ ποιμνίων. Ὡς δ᾽ ἄνεμος βιαιότερον πνεῦσας ἐγύμνου αὐτὸν τοῦ προκαλύμματος, τότε πάντες ἐπιδραμόντες ξύλοις καὶ ἁρπάλοις αὐτὸν ἔπαιον. Γυνήτης χήρα ὄρνιν εἶχε καθ᾽ ἑκάστην ἡμέραν ὢν αὐτῇ τίκτουσαν. Νομίσασα δὲ ὡς ἢ πλεὺς τῇ ὀρνίθι κριθὰς παραβάλοι, δίστεξεται τῆς ἡμέρας, τοῦτο πεποίηκεν. Ἡ δ᾽ ὄρνις ποιμελὴς γενομένη οὐδ᾽ ἅπαξ τῆς ἡμέρας τεκεῖναι δύνατο. Τὸν ὀρνίθον βουλομένον ποίσαι βασιλέα, ταῦος ἑαυτὸν ἠξίου διὰ τὸ κᾶλλος χειροτονεῖν. Χειρομένον δὲ τοῦτον τὸν ἄλλον, ὁ κολοϊὸς ὑπολαβὼν ἔπχε· Ἀλλ᾽ ἢ σοῦ βασιλεύοντος ὁ ἀετὸς ἡμᾶς καταδιώκειν ἐπιχειρήσει, πῶς ἡμῖν ἐπαρκέσεις;